바람을 타고서 쉬어 조금 더 리듬을 조금만 땡기면 좋겠다 네 한 해! 한 번 해볼게요 처음 노래 한 해까지만 오케이 노래 한 해 진우 진우나 안녕하세요 네 한 번 이렇게 불러보는 거 있잖아 내가 왜냐면 지금 멜로디나 이런 거 조금 살짝 고치 아 정말요? 내가 이렇게 부르면 좋겠다 라고 살짝 가이드만 해놔도 되니까 지금까지 한 거를 한 번 여기서 들어보고 어떻게 하지? 있는 그대로 날 만나고 싶어서 어 여기 하고 내리자 아 네 날 싶어서 그 다음에 셋쯤 이게 밴딩이 확 돼야 이게 좀 좀 바로 어 그림만 잡아 놓는 정도만 해도 네 뭐 되니까 그렇게만 한번 해볼래 네 그냥 한 오브 쫙 짓는 거 그냥 한 오브 쫙 짓는 거 그렇게 뭐? 네 바로처럼 아 네 그냥 한 오브 쫙 짓는 거 네 어 바로처럼 아 아 들어갈게요 와 대박입니다 이미구나 근데 이건 이렇게 정확하지는 않지만 이걸 이렇게 이걸 뒤에서 쫙 뺏어 넣어 가지고 이렇게 점점 다가오고 에에에 이게 좋은 거 같아 여기 너무 능숙하게 파도처럼 밀려온 막 이러면 좀 안 어울려 너가 지금 되게 순진하게 불러놨는데 의외로 되게 괜찮고 지금 여기 그냥 이 느낌 그대로 잘만 부르면 될 것 같아 네 알겠지 그리고 만나고 싶어서 하늘 이게 아니고 그냥 되게 쫄깃쫄깃하게 가라앉는 거 이거야 이거 그 혼자 느끼는 그런 거거든 전반적인 디렉션을 주시고 하니까 좀 그림이 잘 잘 그려집니다 지금이 아니면 내 마음을 알 수 없을 것 같아서 있는 그대로 날 만나고 싶어서